너를 위해 준비한 화려하지 못한 소간들 예쁘고 좋은 것들만 받아야 한 그대인데 어떤 마음일까 그대와 나 같은 마음일까 그대와 나 한 가지 내게 분명한 것은 함께 있어야 웃는다는 건 사랑인 걸까 너와 나 같은 마음일까 너와 나 우리가 사랑하게 됐다고 말하고 싶어 아껴줄게 지켜줄게 겨울 보다 하얗게 그대를 흰 눈이 다 녹아도 지금처럼만 함께할래 사랑인가봐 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 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 감사합니다. 감사합니다. 다음 영상에서 만나요. 다음 영상에서 만나요. 안녕. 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 춤을 출래요 Come on baby Why so serious? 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 Everybody put your hands up in here 모두가 하나 되는 감동적인 이 밤 세제 펑킹 라켓 펑크 따릿하게 I rock it 멋진 오늘 밤에 컷니 기다리지 마요 나 좋아져 꿈들이여 새로 이뤄줄줄 몰라 작다면 안 돼요 날 안아지 마요 다시 한 번 설렜어 여기 나와줄줄게요 Come on baby Why so serious? 어느 밤에 매일이 멘탈 여긴 볼 수 없어 Come on girl 그대 위로 어서 올라와 Follow me Come on Follow me Yeah 우리만의 매일이 멘탈 자장 그 아무것도 모르겠고 초에서 빠져나 Follow me Come on Follow me Say fight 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 더 크게 더 크게 Fight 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 이상하지 마요 나 좋아져요 눈이 두 명이 안 될지 몰라 더 잘 흘려나세요 날 안아지 마요 다시 한 번 설렜고 여기 나와 춤을 출래요 이 자장 그 아무것도 모르겠고 eff쟈요 다시 한 번 여름이 안 될 거에요 하늘이 안 될 거에요 더 잘 흘려나세요 이런 자장 그 아무것도 안 될 거에요 상하지 마요 탓지압 벤 서요 너무 이 사랑의 석달요 여전하게 써요 그 아무것도 안 될 거에요 림비 레비 Oh Oh Come on baby Why so Why soокой speaker Why so serious table Why so enjoyed Why so serious Why so serious Why so serious 되나 음원 감사합니다 J 롰멘트 파츠입니다 날씨가 아까 되게 따뜻했는데 좀 춥죠? 그래도 괜찮은 것 같고요 이 정도면 아무튼 저희는 홍대에서 많이 활동하고 있는 그런 로커럴드 밴드이구요 많이 이렇게 기다려주시고 오늘 좋은 공연을 불러주셔서 진심으로 감사합니다 원도심이 와랑와랑의 뜻에 대해서 제가 설명을 들었는데 다 아시죠? 아무튼 다음 곡이 뭐이니? 저희 곡 중에서 조금 듣기 편한 한 곡 들려드리겠습니다. 로맨틱 펀치의 밤은 짧아 걸어 아가씨야 감사합니다. 금세 지나가 버릴 텐데요. 달콤한 한 잔 또 한 잔 천천히 입안에 가득 비어오르는 꽃향기 우리의 밤은 너무 짧고 짧으니 천천히 가요 걸어요! 오늘 밤엔 걸어요 이별 비리는 비그친 오늘 밤은 조금씩은 젖어도 혹 낯선 일이어도 상관없어요 어디라도 걸어요 이 밤에 취해야 흔들리는 오늘은 조금은 쌀쌀해도 혹 어느 길이어도 상관없어요 오늘 밤에 감사합니다! 당신이 좋아하는 노래는 뭔가요? 우리 몇 곰쯤 들어야 아침이 올까요? 우리의 밤은 너무 짧고 짧아서 현재 지나가 버릴 텐데요 계절의 바람마다 향이 달라요 달빛이 오른대는 강물의 그림도 우리의 밤은 너무 짧고 짧아서 천천히 가요 오늘 밤엔! 오늘 밤에 걸어요 이별 비리는 비그친 오늘 밤에 조금씩은 젖어도 밤에서 일이어도 상관없어요 어디 가도 바래요 이밤에 취해야 흔들리는 오늘이 조금은 쌀쌀해도 조금은 쌀쌀해도 혹 어느 길이어도 상관없어요 오늘 밤에 감사합니다! 시청해주세요! 이 노래의 노래는 이러다 이 노래는 정말 재밌는 것 같아 이 노래는 정말 중요하기 DID 그 노래를 부를게 한번만을 만나면 이런 행복 Porque 제 노래는 정말 행복한 goes 걸어오 이 별빛 뒤를 이 끝은 제주도를 조금씩은 처져도 혹 나선 길이어도 상관없을래요 어디라도 걸어오 이 밤의 시간 흔들리는 놀이를 조금은 쌀쌀해도 어디라도 길이어도 상관없어요 오늘밤에 제가 2,3,4 하면 여러분이 걸어요 할 수 있어요? 걸어요 음은 안 중요하거든요 어차피 방송이 그러니까 입모양만 나올 거예요 걸어요 할 수 있죠? 네 트리키 트리키 셋 넷 이 별빛 뒤를 쫓아 비 그친 오늘 밤은 조금씩은 처져도 혹 나선 길이어도 상관없어요 어디라도 걸어요 이 밤에 취해 흔들리는 오늘은 흔들리는 오늘은 흔들리는 오늘은 조금은 쌀쌀해도 혹은 길이어도 상관없어요 제주도에 우리 걸어가요 걸어 걸어 걸어가요 밤은 짧아요 걸어 걸어 목소리로 밤은 짧아요 걸어 걸어가요 밤은 짧아 걸어가요 걸어 걸어가요 걸어 걸어가요 밤은 짧아요 짧아 걸어가요 걸어 걸어 밤은 짧아요 One more time 밤은 짧아요 걸어가요 걸어가요 걸어 Come on 한 번 더 밤을 셋 돌아가요 우리가 좋아하는 노래를 들으며 개선의 사람과 별들에 이끌려 한 잔 한 잔 또 한 잔 집처럼 위만해 가득 뛰어오르는 술 향기 다같이 밤을 잡아요 걸어가요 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 감사합니다 네 감사합니다 저희는 밴드 로맨틱 퍼츠라고 하고요 오늘 이 시간이 여러분이 가장 좋아하는 시간이실 것 같은데 경품 추첨의 시간을 받도록 하겠습니다 스탬프 다 찍으셨다고 들었습니다 한 분 저희가 추첨을 해드리면 롱패딩 이따 운영본부 찾아가시면 롱패딩 확인하시고 롱패딩 받아가실 수 있는 아주 절호의 찬스이신 것 같습니다 한 분 저희가 추첨하고 또 바로 공연 진행하도록 하겠습니다 일단 우리 보컬 배인혁씨가 한번 뽑아주시죠 예아 이거 근데 왜 생각보다 없네 확률이 높다는 얘기죠 네 그러네요 확률이 높네요 우아라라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 라 이름 얘기에요 어떻게 휴대폰 휴대폰 뒷자리가 4510 공! 계세요? 네. 이따가 운영본부에서 찾아가시면 됩니다. 안 계실 수도 있잖아. 안 계시면 다시 뽑아야 돼. 아 그래요. 공연 안 보신 분 굳이 드리고 싶지 않아서. 이거 공연 안 보고 어디 있다가 상품만 받아가는 거 아니야? 8시까지 운영본부에서 찾아가시면 된다고 하십니다. 성함이 이규호님입니다. 축하드립니다. 안 계셔. 축하하지 말자. 다 아무도 축하를 안 하고 있습니다. 용패팅. 잘라 입을까요? 감사합니다. 다음 곡 들려드릴게요. 저희는 로맨틱 펀치고요. 다음 곡은 안녕 잘가 들려드릴게요. 감사합니다. 고마워. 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 맞추면 되게 고생했겠다 그러네. 고마워요. 고마워. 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 별빛도 없고 탈도 숨을 떼면 나 눈이 떠가는 바람 빌려나 주먹히 내 이름 불러요 안녕 잘가요 또 만날 수 있겠죠 안녕 잘가요 오사오면서 안녕 어스름한 칸을 가르는 기차에 창문에 비친 그대에 눈동자 먹먹해지는 창가에 눈물 맺힌다면 우리 노래를 들어요 머리까지 덮어쓴 이불 속에서 작은 소리에도 맞아 못 뜬다면 좀 그린 채라도 좋아요 그대로 가만히 내 노래를 들어요 찬스와 안녕 안녕 잘가요 또 만날 수 있겠죠 모두 안녕 잘가요 고맙힘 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 이제 우습려운 성 안녕 싱그러운 햇살 길가에 꽃들 바람에 실려온 오늘 우리의 노래들 어렴풋이 그대 창가에 노크해 온다면 우리 다시 만날 거라고 꼭 그럴 거라고 우리 다시 만날 거라고 우리 다시 만날 거라고 저희 앞으로 단독 공연도 있거든요 그리고 단독 공연도 좀 2부에 근데 서울이로 너무 멀죠 저희가 서울에 있어서 아무튼 제주도 자주 올 테니까 다음에 또 뵀으면 좋겠고 이렇게 많이들 즐겁게 봐주셔서 정말 감사합니다 이번 곡은 원도심이가 원래 여기가 도심이었다며 여기를 와랑와랑하게 해보자 그런 뜻의 제목인 것 같은데 이런 시장이나 이런 도심에 잘 어울리는 저의 곡 맛있겠군 맛있겠어 할 수 있죠? 제가 맛있겠군 여러분 맛있겠어 제주 네 아유 레디 감사합니다 야비볼 맛있겠군 맛있겠사 에브리바디 자 다같이 살짝살짝 비어 단chw 가지고 1번 신경 confirm samples 1번 japanese 3, 2, 1 3이 슬기 한번 4 더 3 Try this one, it's yummy Try try this one 맛있겠고 맛있겠어 맛있겠고 맛있겠어 모두 함께 모여신다는 겸이 뭘 맛있겠고 맛있겠어 밤새도록 Do it do it do it tonight 노노시 같은 무대여 All right, you're busy, I'm there 천천히 감아요 그는 역시 아무것도 안 맞고 right 서로 서로 돌아가며 fest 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 Flights and glorious, yummy Oh, yummy Try try this one, it's yummy Try this one, it's yummy Try try this one 맛있겠고 맛있겠 맛있겠고 맛있겠어 모두 함께 모여신다는 겸이 뭘 맛있겠고 맛있겠어 밤새도록 Do it do it one more time 맛있겠고 맛있겠어 모두 함께 모여신다는 겸이 뭘 맛있겠고 맛있겠어 밤새도록 Do it do it do it tonight You, rock me, you Rock me, you Rock me, you, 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 you You, rock me, you, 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 you Drop me, trick here Come on, come on Come on 맛있게 꾹 아니야 좀 더 크게 해주세요 맛있게 꾹 좀 더 해줘요 한 번 더 해줘요 맛있게 꾹 마지막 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 맛있게 꾹 Dziękuję To It To It 맛있게 꾹 맛있게 꾹 무드isc yani tędy 완성 나 Shutay rails 맛있게 꾹 To It To It Lisa 피어 피어 아직 맘이 좋아 I'll shoot the stars baby Do it do it do it tonight I'll shoot the stars Let's getание All the way O' Dieses Oh yeah O'늘밭래 그런 모습을 버려버렸네 歌 çall SARAM ten 그대는 눈부시도록 하는다지만 나 초라기만 한 남다랍니다 올해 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 가지만 오는 밤만큼은 정말 행복하게 해줄 수 있어요 다같이 어려울지도 섹시한 그녀가 있는 도요일 밤이 나네 졸라 한 번 더 해주세요 어려울지도 화끈한 우리가 있는 도요일 밤이 나네 자 다같이 띄워 그대 다 가자 다같이 띄워 다같이 띄워 다같이 띄워 다같이 띄워 도요일 밤처럼 난 살 거라고 해 Are you ready? 어려울지도 싫어 섹시한 그녀가 있는 도요일 밤이 나네 좋아 한 번 더 해주세요 어려울지도 싫어 다같이 띄워 다같이 띄워 도요일 밤이 나네 좋아 다같이 띄워 다같이 띄워 C t t night's gonna be your hot night C come on now Saturday night Saturday fever I'm gonna be your boyfriend baby Saturday night Saturday fever 다같이 띄워 도요일 밤처럼 고고고 르르르르르 르르르 플랩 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 안 들려 플랩 자 여러분 마지막이에요 제가 먼저 할게요 1 2 3 4 월요 이루시라 회 섹시한 그녀가 다같이 정여인 와우 와우 One more time 월요일을 싫어 화끈한 어린이 자, 참아주면! 월요일을 싫어 월요일을 싫어 섹시한 그녀가 있는 토요일 맘이 나는 좋아 월요일을 싫어 화끈한 어린이 토요일 맘이 나는 좋아 토요일 맘이 나는 너무너무 좋아 토요일 너무 좋아 야야야야야 월요일은 싫어해 화끈한 제주에 있는 세트 월요일은 삽니다 원도심이 와라 와라 감사합니다 LLWP 터치였습니다 감사합니다 엔 cent 와 진짜 분위기 좋았고 제주도에서 자주 불러주셨으면 좋겠습니다 저희는 로맨트펀치였습니다 감사합니다 와 분위기 좋다 엔 cent 앵콜, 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 앵콜 이 세상 어느 곳에서도 나는 그대 숨결을 느낄 수 있어 내 삶이 끝날 날까지 세 대 내 삶이 끝날 날까지 나는 언제나 체중까지 있겠어 내 삶이 끝날 날까지 세 대 내 삶이 끝날 날까지 세 대 내 삶이 끝날 날까지 세 대 저의 마음이 끝날 날까지 세 대 우린 서로 이렇게 하시오하는 걸 아직 내게 남아있는 많은 날들을 그대와 둘이서 나누고 싶어 내가 사랑한 그 모든 것을 다 일로다 해도 그대를 포기할 수 없어요 이 세상 어려웠어서도 이 세상 어려웠어서도 나는 그 대수고를 남겨서 내 세상 어려웠어 내 세상 어려웠어 내 세상 어려웠어 나는 그 대수고를 남겨서 야, 나와, 나와 나는 그 대수고를 남겨서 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 내 사랑 이끼리 날 여자 한글자막 by 한글자막 by 한글자막 by 한글자막 by 한효정 한글자막 by 한효정 서로 돕고 전통을 이어가며 바다와 하나 되어 살아가기에 사람과 자연은 온전히 하나 된다 함께 자연 함께 사랑 두 개 더 재주 나이씨 너 좋고 오늘부터 사랑이나 해볼까? 에이그 삼촌이? 뭔가 부족해 지금 당장 새로운 사랑을 시작할 거야 뭐? 또 이때다 준이야 나도 이제 사랑을 시작한 나이가 된 것 같다 헐 나 오늘 첫 사랑의 열매 시작하죠 당신은 지금 사랑하고 있나요? 올해도 사랑 주실 거죠? 제주면세점 앱 이제는 현장처럼 즐겨야죠 패션, 자파, 악세, 화장품 모든 상품을 온라인 모바일 앱에서 편리하게 구매할 수 있거든요 그래도 보고 골라야 한다고요? 배신해주는 사람이 있거든요 배신해주는 사람이 있거든요 아시겠죠? 제가 왜 발품하지 않는지 제주면세점 앱 지금 다음받으세요 제주면세점 앱 지금 다음받으세요 네 원도시미 와랑와랑 인디밴드 로맨틱 펀치와 함께 한 시간이었습니다 여러분 즐거우셨습니까? 네 자 4시 정각마다 공연이 시작이 됩니다 네 유튜브를